హాయ్ అండి. ఈరోజు మా ఇంటి పక్కన వాళ్ళ ఇంట్లో సత్యనారాయణ స్వామి వ్రతం చేసుకున్నారండి వాళ్ళు. నిజంగా ఎంత అదృష్టం ఉండాలండి. కార్తీక మాసం గురువారం చూసినా కానీ ఆ పుణ్యం దక్కుతుందండి. అందుకే వీడియో తీసి మీ అందరూ కూడా చూస్తారని అప్లోడ్ చేశాను. ఈ వ్రతం చేసుకోవడం వల్ల సకల దేవతలు వచ్చి కొలువై ఉంటారంటండి. ఆ స్వామివారు అలా ఇంట్లో ఉన్నట్టేనంటండి మనకి ఈరోజు. అందుకే సొంత ఇల్లు కట్టినప్పుడు అది కూడా చేసుకుంటూ ఉంటాం కదా. ఎంత బాగుందో చూసారా, బాగా చేసుకున్నారు కదండి. మీ అందరికి కూడా వీడియో నచ్చినట్టయితే లైక్ చేయండి ఫ్రెండ్స్.